বাঁকাগুরানি, আমার চালাকি, সুন্দর সুন্দর মাত, অতা দিয়া চাই মনো কয় দুনিয়ার মানষরে যেলা বুঝ দিয়ার, অলা মনো কয় আল্লাহরে বুঝ দিলাইমু। না, আমার দোস্ত অকল, বুজুর্গ অকল, আল্লাহ রব্বুল আলামিনে তো ইলা বুঝতা নায়। কারণ আল্লায় নিগরান লাগাইয়া থইছইন, আল্লায় নিগরান লাগাইয়া থইছইন। আল্লায় তো দেখতরাউ দেখতরা, এর বাদে নিগরান লাগানি দেখান। ইখানর মানেটা কি? এক এক হরফ, এক এক কথা, এক এক কামর আল্লাহ রব্বুল আলামিনর সামনে হিসাব অইবো। আর ইটার বদলা আল্লাহ রব্বুল আলামিনে পুরাপুরি দিবা, এর মধ্যে কুনু জুলম করতা নায়। এর মধ্যে কুনু জুলম করতা নায়। এরলাগি দুনিয়ার শিয়ান্তি করি অইতো নায়। আসল তো বাতিন ভরা লাগবো, আন্দর ভরা লাগবো। আমরার আন্দর খালি অইগেছে গিয়া। জি অয়, আমরার আন্দর খালি অইগেছে, মানে আমরার দিল খালি, আমরার দিল বেরান। আল্লাহর পরিচয় থাকিয়া, আল্লাহর মহব্বত থাকিয়া, আল্লাহর মায়াত থাকিয়া, আল্লাহর ইয়াদ থাকিয়া, ই দিলো আমরার আল্লাহ নাই। সহি মাত যেখান কইয়ার, ই দিলো আল্লাহ নাই। নিজে নিজে দিলরে প্রশ্ন করো, ও দিল, তুইন ক চাই, তোর মধ্যে কারে জাগা দিছত? দিলে উঠিয়া জবাব দিবো, ইখান কওয়া লাগে নি, তুইন বওয়াত কানো, তুইন তো দোকানো বওয়াত। তোর গেছে যুদি আল্লাহ থাকতা, তাইলে তুইন দোকানো জরুরত আন্দাজা বইলে অনে, এক্সট্রা সময় বইলে না অনে। দিলে জবাব দিবো, বলে, ই দিলো খেত। দিলে জবাব দিবো, ই দিলো ফুয়া পড়ানি। দিলে জবাব দিবো, ই দিলো ফুয়ার চাকরি। দিলে জবাব দিবো, ই দিলো টেকা দৌলত। দিলে কিতা চায়? দিলে তো অখানউ চায় না নি, বালা সুন্দর মুখা এখান ঘর অইতো, আর সড়কর ধারো বাড়ি অইতো, আর ফুয়া অগুরে সুন্দর করি পড়াইয়া একটা চাকরি ধরাই লইতাম পারি যুদি, বাস আমার কাম অইগেছে। আর কিতা? দুনিয়াত আওয়া কামিয়াব অইগেছে, দুনিয়াত আওয়া কামিয়াব অইগেছে। অউ অইলো কামিয়াবি আমরার কাছে, অউ অইলো কামিয়াবি আমরার কাছে। মানে ই দিল দুনিয়া দি ভরিয়া থোয়া, ই দিলর মধ্যে আল্লাহ নাই। দিলর মধ্যে যুদি আল্লাহ থাকতো, তাইলে মানষে আল্লাহর মাত মাতিলো নে, আল্লাহর বুলি বুলিলো নে, আল্লাহর বুলি শুনলো নে, আল্লাহর হুকুম মানলো নে, আল্লাহর কাম খুদাই খুদাই করলো নে। কিন্তু মানষে দুনিয়ার কাম খুদাই খুদাই করে, আর আল্লাহর কাম দেখিয়া আনলে তার বাদ লাগে, বুরা লাগে, খানি চউখে চায়, গামুরা দে। আজীব কথা। আইজ অউ মজলিস, আর অউ মজলিসো যুদি কুনু নাচনেওয়ালি, কুনু আল্লাহর বন্দি আনা অইতো, আর কওয়া অইতো, নাচিবো অগে, কত বিল হুনিয়া যাইবা, আমি তো কসম খাইয়া কইতাম পারমু যে বাজারো এক মানুষও রইতা নায়, সারা ই প্যান্ডেল ভরি ই প্যান্ডেলো জাগা অইলা না অনে। মুসলমান অকলর কথা কইয়ার, ইখান কুনু আমি লুকাইল মাত মাতিয়ার না, মাইকো কইয়ার, ওপেন। যে কিগু রে বা, অগুর মুখখানটাও দেখিয়াই গিয়া, কিগু নাচনেওয়ালি আইলি। কয়েকদিন আগে হাইলাকান্দিত 10,000 করি টিকিট কাটিছইন, অউ 15-16 বছরর ছুরা এগু দেখতা করিয়া, 10,000 করিয়া। মুসলমান যুবক অকলে, এগুর দিলো কিতা? আমার দোস্ত অকল, বুজুর্গ অকল, হে নিজে নিজে কউক, আমরা কওয়া লাগতো নায়। আমরা কওয়া লাগতো নায়। হালাকি আল্লাহওয়ালা অকল যারা, আল্লাহর নাম যখন শুনতা, শুনার লগে লগে শরীলর রুম খাড়া অইযাইতো, শরীল জুলজুলাইয়া মারিলাইতো। ও আল্লাহ, এর বাদে কুনখান করলে তুমি খুশ অইবায়, তারা অখান চাইতা। আইজ আল্লাহর নাম ধরি আওয়াজ লাগানির বাদে বুরা লাগে মানুষর। এ কি আর রহমান? আমি মুমিন নায় নি? আমি ইমানওয়ালা নায় নি? ওয়াজ না হুনলে কিতা অয়? নমাজ পড়ি না নি? মসজিদো না গেলে কিতা অয়? চান্দা দেই না নি আমি? ইনো চান্দা না দিলে কিতা অয়? হ্যাঁ, আমার ফুয়াইন্তে নমাজ পড়িতরা, মাদ্রাসা না পড়াইলে কিতা অয়? এইরকমর একটা শিয়ান্তি আর মনোভাব যেটা, আমার দোস্ত অকল, বুজুর্গ অকল, এইটা কিন্তু বিলকুল শয়তানি ওয়াসওয়াস। আর কইয়ার, আর যুদি কেউ চায়, প্রমাণ সুদ্ধা কইমু, ইটা অলরেডি একটা শয়তানি। কারণ ইসলামর মধ্যে ইতার কুনু দখল নাই। মুসলমান যুদি চিন্তায় চাও, সাহাবায়ে কেরাম অকলরে চাও, সাহাবায়ে কেরাম অকল দেখো, সাহাবায়ে কেরাম যেলা মুসলমান অলা, সাহাবায়ে কেরাম যেলা মুমিন অলা, মুমিন আমরার লাখান নায়। বাস্তবে আল্লাহর কাছে মুমিন যে কবুল, আমরার লাখান এরা নায়। আল্লায় মাফ করতা, এহসান করউক্কা, দয়া করউক্কা, মায়া করউক্কা, আমরারে মাফ করি দিলাউক্কা। মুসলমান আমরা নায়, মুসলমান ইলা আমরার লাখান নায়, মুসলমান তো সাহাবায়ে কেরাম অকলর লাখান। আল্লায় এহসান করি মাফ দিলে পাইতাম। আর না, আমরার মুসলমানি আর আমরার ইমানদারি, আমার দোস্ত অকল, বুজুর্গ অকল, একমাত্র বাকার বলে বাকি আছে, একমাত্র টেকার বলে বাকি আছে, একমাত্র খানদানর বলে বাকি আছে। নতুবা সেই জমানা যুদি থাকতো নবী পাক আলাইহিস সালাতু ওয়াস সালামর, তাইলে মুনাফিক নাম না লাগিয়া বাদ দিলা না। টাইটেল মুনাফিক অইলো নে, মুমিনর জাগাত আর মুসলমানর জাগাত। কারণ আইজ 20-30 বছর হুশ অওয়ার বাদ থাকি লইয়া আমার দোস্ত অকল, বুজুর্গ অকল, মুসলমানি আর মুমিনগিরি করিয়া যাইয়ার, আমি কইয়ার যেলা হুনবা, মুসলমানি আর মুমিনগিরি করিয়া যাইয়ার, অলা সাহস বাড়িছে, এখান বার্তা নিজে নিজরে গুমানও করতাম পারি না, বুলে আমি ইমানর ভিতরে না ইমানর বারে, আমি মুসলমানি দায়রার ভিতরে না মুসলমানি দায়রার বারে। খোদা না খাস্তা, যুদি কুনু মানষে এই বেঈমান ডাক দিলায়, খোদা না খাস্তা, যদি কুনু মানষে আমারে ওই মুনাফিক হুনিয়া যায় ডাক দিলায়, তাইলে আমার গাত ধরবো, আমার বল এপ্লাই করমু, আমার টেকা খরচ করা লাগলে করমু, কারে কিতা কইছত মাফ পাইছত না। হালাকে আমার দোস্ত অকল, বুজুর্গ অকল, আমি অউ জাতর ইমানওয়ালা বেইমান নায়, আর আমি অউ জাতর মুমিন মুনাফিক নায়। এক অক্ত নমাজ পড়িলে চাইর অক্ত পড়ি না। 24 ঘন্টার মাঝে এখান বার্তা আল্লার কথা দিলো ইয়াদ অয় না। 24 ঘন্টার ভিতরে এখান বার্তা মউতর কথা ইয়াদ অয় না। 24 ঘন্টার ভিতরে এখান বার্তা কবরো কিলা ফুতিমু ইয়াদ অয় না। 24 ঘন্টার ভিতরে এখান বার্তা এখন যদি আল্লার সামনে হাজিরি অয়, জবাব কিতা ইয়াদ অয় না। 24 ঘন্টার ভিতরে আল্লার মহব্বতে দিল কাঁপে না, আল্লার ডরে দিল কাঁপে না। অউ 24 ঘন্টা ঘুম থাকি উঠার থাকি লইয়া আর আবার ঘুমানি পর্যন্ত অউ খালি দুনিয়া আর দুনিয়া আর দুনিয়া আর দুনিয়া লইয়া আমি চলিয়ার, কিন্তু আমি আমার নিজে নিজে অনুভব করলাম না বুলে মুমিন অলা নি, মুসলমান অলা নি, মুমিন কিলা, মুসলমান কিলা, দেই তুরা দেখি চাই। বাস্তবে মুমিন যদি দেখি, তাইলে হযরতে আবু বকর সিদ্দিক, বাস্তবে মুমিন যদি দেখি, তাইলে হযরতে ওমরে ফারুক, বাস্তবে মুমিন যদি দেখি, তাইলে হযরতে ওসমানে গনি। যদি তারার জিন্দেগির বায় চাই, মানষে কওয়া লাগছে না, তারা তারা ডরাইয়া মরি যাইতরা, ইয়া আল্লাহ, আমি মুমিন না, আমি মুনাফিক। আল্লায় মাফ ফরমাউক্কা। পরিবর্তন দেখউক্কা তুরারে। আমি পরিবর্তন দেখাইতাম চাইয়ার। ই দুনিয়ার জমিনো মুমিন হিসাবে যদি কেউরে কও, তাইলে হযরতে আবু বকররে কইতায়, হযরতে ওমররে কইতায়, হযরতে ওসমানরে কইতায়, হযরতে আলীরে কইতায়, হযরতে মুআয ইবনে জবলরে কইতায়। ইয়া আল্লাহ, তারা ইমান কবুল করিয়া আর জন্নতর সার্টিফিকেট পাইয়া তারা নিজে ডরাইয়া মরি যাইতরা। ইয়া আল্লাহ, আমি নি মুনাফিক অইয়া মরি যাইয়ার, আমি নি মুনাফিকি হালতো। মুনাফিক অইগেলে আল্লায় নু ফরমাইছইন, "ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার।" মুনাফিক নু জাহান্নামর সবচেয়ে কঠিন সাজা পাইতো। ইয়া আল্লাহ, আমি ওমর যদি মুনাফিক অই যাই, তাইলে আমার আমিরুল মুমিনিনগিরি আমারে বাঁচাইতো নায়, আমার খিলাফতে আমারে বাঁচাইতো নায়, আমি তো জাহান্নামো যাইমু গিয়া, আমি তো জাহান্নামি বনি যাইমু গিয়া। অউ ডর আছলো। আর আমরার ডর কিতা? আমরার ডর কিলা নি আমি গরিব অই যাইয়ার। ইয়া আল্লাহ, মানষে নি আমারে বাদ কইলাইতরা। ইয়া আল্লাহ, আমি যদি গরিব অই যাই, খাইমু কিলা, বাঁচমু কিলা? আমরার অইছে অউ ডর। এখান বার্তা মনো একবারও আয় না, আমি অউ হালতে আর এই অবস্থায় যদি আমি মারা যাই, আমি মুমিন অইয়া মরলাম না বেইমান অইয়া মরলাম, আমি মুমিন অইয়া মরলাম না মুনাফিক অইয়া মরলাম? আইজ মুসলমানর হাল অইছে অখান। চাই আমরা, আমরার টেকা পয়সা বলপূর্ব হিসাবে মুসলমানি আর ইমানদারি জাগাত রাখিলাইমু। আমার দোস্ত অকল, বুজুর্গ অকল, না, না, এগু তো বলপূর্বর জিনিস নায়, তাকতর জিনিস নায়। যে আমি আমার শিয়ান্তি করলাম আর করি করি চলি গেলাম গিয়া। হালাকি ইমানওয়ালারা যারা, তুরা এরার বায় চাও, আল্লার নাম হুনার বাদে কিলা ডরাইতা। আইজ দিনি মজলিস অনো কায়েম অইছে। আমার দোস্ত অকল, বুজুর্গ অকল, কিতা ই এলাকাত, এন্টায়ার এলাকাত মুসলমান কম পড়ি গেছইন? ইলা এক মজলিস ভরিয়া দিতা পারতা নায়? আজিব হাল আর অবস্থা, আজিব হাল আর অবস্থা। ইলা এক মজলিস আর মুসলমান, অউ মুহূর্তে ই সময়র মধ্যেও যদি এমএলএ সাব যদি দৌড়িয়া আইন, আও রে বা এলাকাবাসী, কিচ্ছু তুমাতান চিন্তা ফিকির হিসাবে কিচ্ছু দেওয়া যায়নি তুমাতানরে, কইন চাইন, এন্ডল বেন্ডল থাকি লইয়া শেষরিয়া বেশরিয়া বাড়ির তনে দৌড়িয়া বারইয়া আইবা না আইতা নায়? তে দুনিয়া কতখান দিলো হামাইছে। আমার দোস্ত অকল, বুজুর্গ অকল, দুনিয়ার তুরা নুকসান আমি বরদাস্ত করতাম নায়, কিন্তু দিন গেলাও গিয়া আমার থাকি কুনু অসুবিধা নাই। আল্লায় কিতা ফরমাইতরা? আল্লায় ই দিন সম্পর্কে, ই দুনিয়া সম্পর্কে ফরমাইতরা, ই দুনিয়া এগু তো, ওয়ামা হাযিহিল হায়াতুদ দুনিয়া ইল্লা লাহওয়ুন ওয়া লাইব। ই দুনিয়া তো খেইর তামাশার সমতুল্য। আইজকু দিন অইগেছে খেইর তামাশার সমতুল্য, আর দুনিয়া অইগেছে জরুরি। হালাকি আল্লায় কইতরা, দিন জরুরি, দিন জরুরি, যে দিনে আখেরত মিলবো, আখেরতরে তৈয়ার করো দিন দ্বারা। আমরা, আমার দোস্ত অকল, বুজুর্গ অকল, দিনরে বানাইছি খেল, খেল বানাইছি খেল। দিন লইয়া খেল খেলাইয়ার, দিন লইয়া তামশা করিয়ার, দিন ইসলাম লইয়া তামশা করিয়ার মুসলমান অকলে, অইন্য কেউ নায়। আমরা অইন্যরে দোষী, অইন্য কুনু দোষী নায়। তুমি কতখান মুসলমানি আদায় কররায়, তুমি কতখান ইমানদারি আদায় কররায়, তুমি কও না। কিতা শিয়ান্তি দেখারায়? মরতায় নায়, কবরো যাইতায় নায়, আল্লার সামনে হাজিরি অইতো না। বিলকুল, বিলকুল। যতউ তুমি বাঁকা ঘুরাও, আর যতউ বেটাগিরি দেখাও, আর যতউ শিয়ান্তি করি কান্দা কাটি কাটি বারইয়া যাও গিয়া, আল্লার কসম খাইয়া, আর অউ মসজিদর অনো বইয়া, মাইকর মধ্যে কইয়া যাইয়ার, অত অঞ্চলর কুনু মানুষ বাকি রইবা? না, না, সব মরা লাগবো। যাইবায় কানো মরার বাদে? কবরো যাইবায়। কবরো মানে কিতা? আল্লার সামনে হাজিরি অইবো। আর জিন্দেগির এক এক কর্মের, এক এক কর্মের জবাব আল্লার সামনে দিবায়, এক এক কর্মর জবাব আল্লার সামনে দিবায়। আইজ দিন অইগেছে খেলা। যা দরবার মসজিদো, যা দরবার মাদ্রাসাত, যা দরবার দিনি মজলিস অকল লইয়া, যা দরবার দিনর কাম করনেওয়ালা অকল লইয়া। খেল অইছে, যেগুর মন তেগু যেখান যেবলা মাতিতো দেনো, বস অতো মাতি দিল বইয়া। চলের কাম। কে ও তান ইখানো মানি লইলা, হেন ইখানো মানি লইলা, এন ইখানো মানি লইলা। যেসার রায় বিকি যায় গিয়া, আমার দুস্ত অকল, বুজুর্গ অকল, এক জমানা আছলো, দিন সম্পর্কে মাতিতে অইলে মতবর মানুষ দেখিয়া এর বাদে সাহাবায়ে কেরাম, আমার দুস্ত অকল, হাদিসর রেওয়ায়াত করছইন, এক এক হাদিসরে আইজ পর্যন্ত পৌঁছানি দেখান, ইয়া আল্লাহ, ইয়া আজীব গরিব রওয়াত অকল, রিজাল অকল যারা, আমার দুস্ত অকল, বুজুর্গ অকল, অলা পর্যন্ত ছাঁটাই করছইন আর বাছিছইন। বলে, "ই মানষে স্যান্ডেল পাওত দিতো নি না, না, তুরা চাও চাই।" দেখা গেছে ই মানষে স্যান্ডেল পাওত দিতো না, ই মানষর হাদিস আর নকল করছইন না, রেওয়ায়াত করছইন না। এইন উবাইয়া কিচ্ছু খাইতা নি দেখো চাই, এন মাত লইছইন না। এইন বাজারো গিয়া কুনু গল্লিত বইতা নি দেখো চাই, এন মাত লইছইন না। অলা বাছি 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 দ্বীন ইসলামর এক এক জিনিসরে হেফাজতে আইজ পর্যন্ত আমরার সামনে আইয়া হাজির অইছইন। কিন্তু জমানা যাইতে আছে আগেদি, আর হালাত বিগড়িতে আছে। আজ ওয়রা গয়রা তয়রা যা আছইন, এরা নমাজ পড়ে না বেটা, হে অইগেছে আস্তা মহল্লার জিম্মাদার। হে বেটায় সুন্নতর খিলাফ কাম করে, হে অইগেছে আস্তা মহল্লার জিম্মাদার। হে বেটা সুন্নতর খিলাফ, কিন্তু এক দিনর আপনার বড় জিম্মাদারির ভিতরে দি চলিয়া যার। অউ মূলর কারণ যেখান একমাত্র অধঃপতনে যাওয়ার, অউ অখান অইয়া থাকলো। আমি নিজে দিনদার নায়, আর দিনর হেফাজতো লাগি গেছি গিয়া। পয়লা দিনদার বনা লাগে, এর বাদে দিনর মুহাফিজ বনা লাগে। আমি নিজে দিনদার নায়, আমি নিজে দিনর উপরে আমল করি না, আমি নিজে ইমানদার নায়, কারণ ইমানি আমল আমার কাছে নাই। নমাজ না পড়িয়া মুমিন কিলা অয়? আল্লারে ডরাইয়া, আনা ডরাইয়া মুমিন কিলা অয়? মউতর ডর নাই, যার দিলো নাই, হে মুমিন কিলা অয়? আমার দুস্ত অকল, বুজুর্গ অকল, বউত চিন্তার দরকার, বুঝার দরকার। বলে, আমরা কানো গিয়া আজিছি, এই হাল আর অবস্থা তুরা আমরার দেখি চাই। আইজ দুনিয়ামুখী, দুনিয়ামুখী অইতে অইতে অলা দুনিয়ামুখী অওয়া অইছি। বলে, প্রত্যেক মানষে হে তার জিন্দেগিরে রুটিন বানাইয়া রাখি দিছে, মউতর আগ পর্যন্ত কিতা করতো। দেখবা, হুশ অইছে, আর হুশ অওয়ার বাদে হে তার জিন্দেগির রুটিন বানাই লইছে, মরার আগ পর্যন্ত কিতা করতো, রুটিন বানাইছে। লিলকু তো তুরা হুশ বুধ অইছে, তে পড়াত লাগছি, তে আমার একটা টার্গেট অইয়া থাকলো হায়ার সেকেন্ডারি পর্যন্ত পড়িমু। পড়ার বাদে আমি বিয়া কানো করতাম আর কিলা বেটিটা অইতো, এখন থাকি চিন্তা করি একটা সুচিয়া থর আর। এর বাদে শাদি করার বাদে কিতা অইবো? বিলে বাড়িত তো থাকতাম নায়, আলগাও বন্ধ, হনো ঘর বানাইমু, চাকরি তো অইযিবো, বিয়া করমু, হনো বাড়ি বানাইমু, আর বাড়ি বানাইয়া হুরুতা মাত্র দুগুতা, পুয়া এগু আর ফুড়ি এগু, আর বড় আরামর সংসার করি করি, চাকরি করি করি জিন্দেগি যাইবো। আর এর বাদে রিটায়ার্ড অইয়া অত আস্তে আস্তে অত মরার সময় আইলে মরি যাইমু। ই মরলে কিতা অইতা, আনুক্কা কুন্তা নিবা? দুনিয়াত আদম আলাইহিস সালাম তনে মানুষ মরি মরি আইতরা, অত আমি এগু মরমু তো কুন আইলো আর গেল। অউ শেষ দুনিয়া। দুনিয়ার হিসাব বানাই লইছে। আজীব ইনসান, আমার দুস্ত অকল, বুজুর্গ অকল। ইনসান ইতা করের, ইতা কিতা বুঝের না। হে কিতা সুচের আর কিতা খেয়ালাত তার জেহেনর মধ্যে রাখছে। ই দুনিয়া তো ইতার লাগি নায় রে ভাই, দুনিয়া তো আখেরাতর কামাইর লাগিয়া। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, এই দুনিয়া যেটা, ও ইনসান জাতি অকল, এই দুনিয়া যেটা তোমাদের ফায়দার জন্য, এই তুমারা এই দুনিয়ার মধ্যে, এই দুনিয়ারে লাভ করতায়, এই দুনিয়ার থাকি ফায়দা উঠাইতায়, এর জন্য দুনিয়া। কিন্তু তোমাদেরকে এই দুনিয়ার জমিনর মধ্যে দেওয়া অইছে যেটা, এই দুনিয়া, এই দুনিয়া, এই দুনিয়া তোমাদের জন্য যদিও হয়, কিন্তু তুমরা দুনিয়ার জন্য নায়। তুমিতাইন কিতা নায়? দুনিয়ার লাগি নায়। ইয়া আল্লাহ, ইতা করি তো ওয়াজ করাইলে। আমার দোস্ত অকল, বুজুর্গ অকল, আমরা কিন্তু দুনিয়ার লাগি নায়, এই ইনসান জাতি আখিরাতর লাগিয়া, ইনসান জাতি আখিরাতর লাগিয়া। কিন্তু আমরা আখিরাতরে ফাউরিছি, আখিরাতরে একটা খেল বানাইছি। তে মরি যাইমু, আল্লার সামনে হাজিরি অইবো, এর বাদে মরার বাদে জাহান্নামো যাইমু, কিতা হিসাব অইবো, ইতা সারা ফাউরিয়া অউ দুই দিনকুর দুনিয়াত আয়েশ এশরত না বরং আইয়াশি করবার লাগিয়া মানুষে তার হর মনপসন্দ জিনিস অকলরে এখতিয়ার করের। আল্লায় মাফ ফরমাউক্কা, আল্লায় বুঝার তৌফিক দেউক্কা। কিন্তু দুনিয়াত থাকি ফুসকিবো রে ভাই যেদিন, এই দিন আর ঘুরাইয়া আনতাম পারতাম নায়। ইতা মজলিস অকল তো অতার লাগিয়া, আও, বও, হুনো, দেখো, কিতা করতায় তুমি আর কিতা করতায়। হে কইবো, ইতা এক রসুম অইগেছে, অ মসজিদো ওয়াজ, হ মসজিদো ওয়াজ, হ মসজিদো ওয়াজ, হর ইতা আর ইতা একটা কিতাকিতি অইগেছে গিয়া। হ্যাঁ, অইতো পারে কুনু কুনু জাগাত বেজাল, কিন্তু সাদাতর বেজাল নায়। ওয়াইজর মাঝেও বেজাল অইতো পারে, কিন্তু সারাতর বেজাল নায়। কিন্তু তুমি তো দেখতায় অখান, লে আমার কাছে আল্লার মহব্বত আছে কতখান, আর আমি করিয়ার কিতা? আমি যাই না, তুরা আল্লারে চিনি না, আমি আল্লারে চিনছি কতখান, আমি আল্লারে বুঝছি কতখান, আমি তুরা বুঝি গিয়া। আমার দোস্ত অকল, বুজুর্গ অকল, না তাইনও, হউ, ইতা এক রসুম কইয়া হুনছইন নারি, দেখছইন বাসার এক লাইন আছে, এরে বালা করি আল্লার নাম কিতা ঝাড়া মারি জিগাইলে, ওই বেটা তোর আল্লার নাম কিতা কছাই, ঝাড়া মারি জিগাইলে, আমরা শত 70 জন মুসলমানর হাওয়া উছলি যাইবো, কইতো পারতো নায়। হালাকি আল্লার নাম আল্লাহ, আল্লার জাতি নাম আল্লাহ, অখান যুদি ঝাড়া মারি জিকাও, ওই তোর আল্লার নাম কিতা, ফাও ফুসলি যাইবো। মুসলমানে আল্লারে মানিয়া আল্লার নামও জানে না। আল্লার নামও জানে না। 24 ঘন্টার ভিতরে একবার আল্লারে ইয়াদও করে না, আল্লার কামও করে না। অউ হালর অবস্থা অইছে। দুনিয়ার রুটিন বানাইছে, জিন্দেগিত কুনখান করতো, কুনখান করতো, কুনখান করতো। তে দেখা যায় একটা হে মাল দিয়া দুনিয়া কামাইতো, দুনিয়ার আরাম কামাইতো, পাইতো, আর আরেকটা অইয়া থাকলো দুনিয়ার আওলাদ পাইয়া, হে আওলাদ দি কিতা করতো, আপনার আরাম করতো, সুখ করতো। এক ছেলে আর এক মেয়ে যেহেন লইছে, আর অউ আওলাদ সুচিয়া, আপনার আমার দোস্ত অকল, বুজুর্গ অকল, অউ আওলাদর আশা করছে। আইজ দুনিয়াত টেকা কামানিরও নিয়ত যেটা, ইটাও বিগড়ি গেছে, আর শাদি করিয়া আওলাদর মালিক অওয়া যেটা, এইটাও নিয়ত বিগাড়ি দিছে। হালাকে আল্লাহ রব্বুল আলামিনর লাগিয়া এই দুনিয়ার জমিনো দৌলত যুদি কামায় কুনু মানষে, এই দৌলতে তারে ফায়দা দিবো। আর আল্লার কামর লাগিয়া যুদি কুনু মানষে আওলাদ ই দুনিয়ার জমিনো পায়, আওলাদ যুদি দুনিয়ার জমিনো পায়, আমার দোস্ত অকল, বুজুর্গ অকল, তা অইলে এই আওলাদেও তারে ফায়দা দিবো। নতুবা কাইল কিয়ামতর দিন ইয়াদ রাখউক, বালা করি কান খুলিয়া ইয়াদ রাখউক, ই মালেও তারে চেতাইবো, আর ই আওলাদেও তারে চেতাইবা। ই মালেও চেতাইবো, এক এক আনার হিসাব দেওয়া লাগবো। নবীজি ফরমাইন, কাইল কিয়ামতর দিন আল্লাহ রব্বুল আলামিনর সামনে আল্লায় তান এক এক বন্দা আর বন্দিরে খাড়া করিয়া পাঁচ জিনিসর ব্যাপারে জিজ্ঞাসা করবা। এর মধ্যে তনে দুইটা সওয়াল থাকবো আল্লাহ রব্বুল আলামিনে করবা। وعن ماله, মাল সম্পর্কে একটা, من أين اكتسبه, এই মালটা তুমি কুথায় থাকি কামাইলায়, কিলা, কুথায় থাকি কামাইলায়? সুদির উপরে, ঘুষর উপরে, না অফড্ডে মারিয়া, না মিথ্যা মাত মাতিয়া, কি হিসাবে তুমি কামাইছো? ও আমার গোলাম, এক এক আনার হিসাব তুমি দেও, এক এক আনার হিসাব দেও। কও তুমি কিলা কামাইছো? নমাজ ছাড়িয়া না নমাজ পড়িয়া? কও তুমি কিলা কামাইছো? রোজা রাখিয়া না রোজা ছাড়িয়া? কও তুমি কিলা কামাইছো? শরীয়তর হুকুমর ভিতরে থাকিয়া না শরীয়তর হুকুমর বাইরে গিয়া, মানষর উপরে জুলম অত্যাচার করিয়া কিভাবে তুমি মাল কামাইলায়? এই মাল কামানির হিসাব খান্তা দেও। এক এক আনার হিসাব এই দিন আল্লার দরবারো গোলামে দেওয়া লাগবো। দ্বিতীয় সওয়াল, من أين اكتسبه وفيما أنفقه, কানো তুমি খরচ করছো, কানো খরচ করছো, কুন জাগাত খরচ করছো কও, কানো খরচ করছো? হিসাব আইবো আল্লাহ, আমি জমিন লইছি, হিসাব আইবো আল্লাহ, আমি অত সুন্দর সুন্দর করিয়া আসাম টাইপ ঘর বানাইছি, ঢালাই দিয়া ঘর বানাইছি, হিসাব আইবো। আয় আল্লাহ, আমি তো সুন্দর গাড়ি লইয়া চলছি, হিসাব আইবো। আয় আল্লাহ, আমি আমার মেয়ের শাদি দিছি, 5 লক্ষ টাকা খরচ, হিসাব আইবো আল্লাহ। আমি আমার ছেলের শাদি দিছি, 5 লক্ষ টাকা খরচ, অতা সারা হিসাব অইবো। ইতা কিন্তু আল্লার জন্য নায়। আল্লায় কইবা, "গোলাম রে, আমি জিকানির মতলব অইয়া থাকলো তুইন আমার জন্য কি করছত ক, আমার লাগি কিতা করছত ক, আমার দেওয়া মাল আর তুইন অউ তামশা করছত নি, হিসাব দের বাদে আগে দিদা, হিসাব তো দিবো দিবো, এক এক আনার হিসাব দিবো, আর অউ মালে তারে জাহান্নামো ছেঁচড়াইয়া লইয়া যাইবো, ছেঁচড়াইয়া লইয়া যাইবো।" ইয়া তো কেরাবায় তো আর তারা মালর জকাতরে বার করি দিতো নায়। আল্লাহ পাকে এই মালরে আল্লায় তার গলাত বেড়াইয়া থুই দিবা অজগরর সাপর মতো। আর অজগর সাপ তার অউ মগজর মাঝে চুপ মারতে থাকবো আর কইবো, "আমি কুনু অজগর সাপ নায়। ও আল্লার বন্দা, আমি অজগর কুনু সাপ নায়। আমি আসলে তো তোর অউ মাল, যে মালর জকাত তুইন আদায় করছত না, যে মালর জকাত তুইন আদায় করছত না।" আল্লাহর হক আদায় করছে না। এর লাগি মাল দ্বারা আইজ মানুষ ধ্বংসর পথ অবলম্বন করের। মাল কামাও বেজান, বেজান কামাও, কিন্তু কামাইয়া আল্লাহর লাগি কামাও না, আর আল্লাহর লাগি খরচ করো না। কিন্তু আল্লাহর লাগি খরচ করতে তৈয়ার নায় মানুষ, আল্লাহর লাগি খরচ করতে তৈয়ার নায়, ইসরাফ খরচ করের, বেজাগাত খরচ করের। অবশেষে আল্লাহর গজবে ধরিয়া এরে চেন্নাইত নিয়া দের আর শিলচর নিয়া দের, কিন্তু ইখান তার বুঝে লয় না, কারণ বুঝ আরাই দিছে, আকল শক্তি খুই দিছে। ইখান আমার উপরে অত বড় সমস্যা কিতার লাগি আইলো, ইখান বুঝে না হে, ইখান বুঝে না হে। ভালা করি বুঝো, অতার লাগি আইছে, তুমি মালর হক আদায় করছো না। আল্লায় যেতার লাগি মাল দিছলা, অতার লাগি তুমি মাল খরচ করছো না, এর লাগি মালও যার যার, এর লগে তুমি কষ্টও করায়, এর লগে তুমি কষ্টও করায়। এর লাগি মাল দিয়া আল্লাহ রব্বুল আলামিনরে রাজি আর খুশি করা অইতো। মাল বেজান কামাও, বেজান কামাও, হালাল তরিকায় ব্যবসা করিয়া, ডিউটি করিয়া, নৌকরি করিয়া, চাকরি করিয়া, ডিউটি হক্কানি আদায় করিয়া আপনার কামাও হালাল তরিকায়। আইজ মাসলা বয়ান করি দিন, সুদর মাসলা, ঘুষর মাসলা, তে বন্দনা, তে কিতা, তে কিতি। আমি কইয়ার রে ভাই, তোর বন্দনা, আর তোর লোন, আর তোর আপনার সুদি, ই জমানাত মূল খারা যেগুন্তর বিচার, অগুন্তর বিচার পইলা কর, এর বাদে হারাম, এর বাদে হারাম, এর বাদে হারাম, সুদ, ঘুষ যেগুন্তে খাইতরা, অগুন্তর বিচার এর বাদে আনিস। পইলা মূলর অগুন্তর বিচার অওয়া, মূলর অগুন্তর। মূলর অগুন বিচার, মূল খাইলিতরা যেগুন্তে, অগুন্তর বিচার কর কে করতো? আইজকালকুর জমানাত মানুষে ঠগাইয়া মানুষরে যতখান করের, জুলুম করিয়া যতখান করের, কর্জ নিছে টেকা, 15 লাখ, 20 লাখ, একলগে পার্টনার কারবার লাগাইছইন, আখতাউ হেন পুচ্ছুত, কইতরা নাই, আমার এগুন গেছে গিয়া। কইয়া নেই 12 লাখ মারি দিছইন, 15 লাখ মারি দিছইন, আওরে আওরে কান্দের আর ঘুরের বেটায়। ই মূলর খবর হরকে কইতো, ভাই আলী জমিনর বাস শুরু অইছে, আজকে আর বড় ভাইয়ে হারাই দিছে, না আজকে আর হুরু ভাইয়ে হারাই দিছে, ই মূলর বিচার খানো যাইতো? আমার দুস্ত অকল, বুজুর্গ অকল, আমার দুস্ত অকল, বুজুর্গ অকল, দোকানদার ভাইয়ে দোকান খুলিছইন, আরেকজনে প্রভাবশালী মানুষ কইছইন, "আমারে বাক্কি দেও।" হেন কইতরা, "এন টেকা তো মরতো নায়।" এরে অইতে অইতে 15,000, 20,000 অইগেছে, এন আর খবর নাই। বাদে দোকানদারে দোকান মারিয়া আটাইয়া যার। এই যেন মূলর হারাম যেগু, তুমি সুদ দেখিলাইলায়, ই ধুকাবাজি করি যেখান খারায়, সুদর গুনার থাকিয়া আরো বড়, সুদর গুনার থাকিয়া আরো বড়। ইয়াদ রাখবা, সুদি কারবার, সুদি কারবার করা ইসলামী রাষ্ট্রর মধ্যে জায়েজ নায়। আর মুসলমান না দারুল হরব, না আপনার হিন্দুস্তান, না দারুল হরব, না দারুল ইসলাম। ইসলামিক রাষ্ট্রও নায়, আর গয়রর রাষ্ট্রও নায়। ইটারে কয় দারুল আমন। গণতান্ত্রিক হিসাবে জমহুরিয়তরে বাকি রাখিয়া হিন্দুস্তান চলের, হিসাবে উলামায়ে কেরাম অকলে ফতোয়া দিছইন, ইনো আপনার সুদ খাওয়া জায়েজ নায়। কিন্তু বিলকুল অইন্যর হাতো, গয়রর হাতো যেটা দেশ অকল আছে, মুসলমানে গিয়া সুদি কারবার করতো পারে, তে উদা অকলর সুদির একটা ছাড় আছে। কিন্তু গয়রর মুলকো গিয়া তো ধুকাবাজি করি খাওয়া জায়েজ নায়। এখনো অবস্থায় মুসলমানে মুসলমানে ধুকাবাজি করি হিন্দুস্তানর জমিনো খায়, হ্যাঁ, আর আবার পরেজগারি দেখায়। ইনো সুদির ওয়াজ কিতা করতায়? মূলো আও, তে মাল অত বেশি, মানুষ লুভি অইছে মালর আরি, যে মালর লুভি অইয়া আল্লাহ রব্বুল আলামিনে হেফাজত করতা, হেফাজত করতা। মানুষে দ্বীন ও ঈমান, মসজিদ ও মাদ্রাসা, ওয়াজ ও নসিহত, আলিম উলামা, কোরআন হাদিস সারা ফাউরিলিছ। ধারেদি আইতে রাজিও অয় না। তাইন বড় শিয়ানারি, তান আর লাগতো নায়, তান টেকায়, তান শিক্ষায়, তান ঘরে আর তান নেতাগিরি আর তান চাকরিয়ে তানে বাঁচাইলিছে। হরাই হরাই খানি চুকি চাইয়া চাইয়া আলিম উলামার ধার থাকি, মসজিদ মাদ্রাসার ধার থাকি হরি যাইন গিয়া। সারা নায়, সারা নায়, সারা নায়। কম সংখ্যক মানুষ, আলহামদুলিল্লাহ, বেশিরভাগ মানুষ এখনো দিন দরদি, মসজিদ মাদ্রাসার লগে মায়া মহব্বতওয়ালা আছে। হ্যাঁ, মসজিদো চান্দা বড় দিলাইন, মাদ্রাসার চান্দা বড় আছে, কিন্তু হরি হরি। আমি আপনারার লগে মিললে কিলা অইবো? আমি তো আর জেনারেল শিক্ষিত, আর আপনারা তো আলিম উলামা মানুষ বা। ইখান কুনখান মনো আল্লায় জানতরা, আমরা তো নেক গুমান করমু। বুলে তাইন আইলে তাইন বেইজ্জতি অইবো, তান বেইজ্জতি অইবো, না তান ধারো আমরা গেলে আমরার বেইজ্জতি অইবো কুনখান? আমরা তো মনো করি আর আমরার লাখান খটিয়া মেসাব অকল, তারার ধারো গেলে মনো কয় বেইজ্জতি তারার অই যাইবো। হ্যাঁ, হালাকে আমরার মনো যতখান আছে, অখান মনো লইমু, কিন্তু আল্লাহর কোরআনে আর হাদিসে, আর আল্লায় যেখান আলিম উলামা অকলর দাম দিছে, ই দাম তো কেউ কাড়িয়া কুনুদিন নিতো পারতো নায়। আপনার সড়কর মাঝে থিমুকাত স্যান্ডেল খুলিয়া তুমার পার তনে বাড়াই দিলে, আল্লায় যেখান কইছইন, ইন্নাল উলামা, আল্লাহ রব্বুল আলামিনে যেখান কইছইন, নবীজিয়ে যেখান কইছইন, ইন্নাল উলামা ওয়ারাসাতুল আম্বিয়া, তুমি ইখান নিতায় পারবায় কাড়িয়া? ইখান কাড়িয়া নিতায় পারতায় নায়। এর লাগি আলিম অওয়া, হাফিজ অওয়া, তালেবা অওয়া, মাদ্রাসার লগে সম্পর্ক রাখার যে ইজ্জত আর কদর, দুনিয়ার সারা মানষে স্যান্ডেল দি বাইড়াইন যদি, সারা মানষে যদি কইন ভিক্ষুক কইন, সারা মানষে যদি ইতারে চান্দাআলা কইন, বস্তাআলা আলাইহিস সালাম যদি কইন, আরো কুন্তাও যদি কইন, এর বাদেও তো আমার দোস্ত অকল, বুজুর্গ অকল, ইগুইন্তরে ইগুইন্তর আল্লায় আর নবীয়ে ইজ্জত দিলাইছইন। কউক্কা সুবহানাল্লাহ। আল্লাহ, আল্লার রসুলে ইজ্জত দিলাইছইন। তুমি একজনর ইজ্জতে আর কি আসে যাইবে? তুমি বেইজ্জত প্রদান করো না, আমার কুনাইলো আর গেল। আমি তুমার ইজ্জতর হুক অইর পারো নায়। তুমি সালাম দিলেও আচ্ছা, না দিলেও আচ্ছা, মানলেও আচ্ছা, না মানলেও আচ্ছা, আর মানা লাগবো। ইগিয়ে কইছে না নি? এখন আমারে দেখাইতরা, "ও হুজুর দেখউক্কা, মুল্লা না অইলে তোর মার বিয়া অইতো নায়," কইছে। বুঝছো নি? "মুল্লা না অইলে তোর মার বিয়া অইতো নায়।" আজিব কথা কইলো। আমি বললাম, "কত মুরে আর মাত ইখান দেখো চাই।" কিন্তু দেখতো পারে না। দেখতো পারে না, তার প্রমাণ কিতা জানইন নি? তার একটা প্রমাণ আছে। দুনিয়ামুখী মালর কারণে মানুষ অইছে, আর একটা দুনিয়ামুখী আওলাদ লইয়া অইছে। যদি অত আলিম উলামারে বালা পাস তে, তোর ফুয়াগু দেস না কিতার লাগি? না, ইগুইন্তরে খালি অউ হবায় শিলচরে দি ফাটারায়, আর মেডিকেলো হনো দিয়া খালি মাস্টর ডাক্তর বানারায়, ইবায় আর দেও না। তুমি যদি অত আলিম উলামারে বালা পাও, হ্যাঁ, তে ইগুন হিবায় কিতার লাগি? ইবায় দেও না কিতার লাগি? রাগ করবা না আমার মাতে, মাত সময় কম, আর কম সময়র ভিতরে মানুষও কম আর মিজাজও টান, আল্লায় মাফ ফরমাইতা। ইলা এক বাজার অঞ্চলো, ইলা তো ই এলাকা জাগা দিত না আছলো, কারণ আমি জানি আপনারার ই অঞ্চলো তো একদিন ওয়াজ অয় না, বছরো হাফতাত একদিন অয়, মাসো একদিন অয় না, আস্তা বছরে ঈদগাহ ময়দানো ওয়াজ লাগছে, মাদ্রাসার ওয়াজ ইখান একদিন। তাও ইনোর কত সময়, কিন্তু এর বাদেও দোকানদারে দোকান চালাইতা পারলা না, জবাব কিতা দিতা? কারবারিয়ে কারবার চালাইতা পারলা না, বাজারিয়ে বাজার চালাইতা পারলা না। হালাকে হজরতে হানজালা রসুলর এলানর উপরে ঘরো নতুন বিবি, অউ মাত্র নাপাক অইয়া ঘর থাকি বার অইছইন, ফরজ গোসলো যাইতা, আর ফরজ গোসল করছইন না, অউ হালতে জেহাদো নবীর ডাকর উপরে গেলা গিয়া। তাইন সাহাবিয়ে রসুল, তাইন ইমানদার, আপনে আমি কিতা ইমানর জবাব দিতাম? ই জমানার জেহাদ যদি অয়, তে আর কিতা? ই জমানার লড়াই যদি অয়, আর কিতা? সবচেয়ে বড় জেহাদ তো নিজর নফসর লগর জেহাদ। আরে বাবা, তুমি কানো গিয়া মানষর লগে মাইর করতায়? ই মারির কথা তো কওয়ার না। সবচেয়ে বড় জেহাদ নিজর নফসর লগে জেহাদ। তুমার নফসে দোকান ছাড়ে না, তুমার নফসে বাজার ছাড়ে না, তুমার নফসে কারবার ছাড়ে না, তুমার নফসে দুনিয়া ছাড়ে না, আর তুমি অউ বড় দিনদার আর মুসলমান অই দিতায়। কে কইলো ইখান? কুন আকলমন্দি পাইলা ইখান? কে কইলো ইখান তুমারে? অত শিয়ান অইও না। জি না, শিয়ান অইয়া লাভ অইতো নায়। দুনিয়াত আউয়া যারা এরাও কামিয়াব। ওকে সুবহানাল্লাহ। দুনিয়াত আউয়া যারা এরাও কামিয়াব। দুনিয়াত যারা মানষে আউয়া আর পাগল আর বেকুব কইছে, এরাও কামিয়াব। কারণ আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দুনিয়ার মানষে বেকুব কইছে, কিন্তু বেইমান অকলে কইছলা। আর আইজ নবীর অনুসরণ করনেওয়ালা অকলরে বেইমান অকলে নাম দিলাইন, কিন্তু ইমানদার অকলে বেকুব কইন। ইমানদার অকলে পাগল কইন, আল্লায় মাফ ফরমাউক্কা। অগুইন্তে লইয়া বইয়া সমালোচনা করইন, তিমুকায় তিমুকায়, বাজারে বাজারে অগুইন্তে সমালোচনা করইন। বেইমান অকলে আলহামদুলিল্লাহ বউত শ্রদ্ধা করইন নবীর ওয়ারাসা অকলরে। যাই হোক, আমি কওয়াত আছলাম, মানুষ দুনিয়ামুখী অইগেছে গিয়া, হ্যাঁ, কিন্তু দুনিয়া কামাও রে ভাই হালাল তরিকায়, আর খরচও করো হালাল তরিকায়, ইসরাফ না। إن المبذرين كانوا إخوان الشياطين। এই ইসরাফ খরচ করনেওয়ালা ইতা শয়তানর ভাই। অউ আমি কইছি, ইতা সারা শয়তানি, দলিল দ্বারা সাবিত করমু। দেখরাইন চলের আর বাউতাবাজি দেখরাইন আমরা করিয়ার, ইতা মুসলমানর কাম নায়, ইতা মুমিন অকলর কাম নায়, ইতা শয়তানর কাম, আর আমরা শয়তানর মুরিদ সারা। আল্লার বন্দা অইতাম পারছি না। পাক্কা মুসলমান নায়, মুমিন নায়। কারণ ইমানদার কারে কয় সাহাবা অকলর বায় চাও, মুসলমান কারে কয় সাহাবা অকলর বায় চাও। আমরা সাহাবার থাকি হটিয়া ইমান আর ইসলাম চাইয়ার লইয়া চলতাম ই দুনিয়ার জমিনো, ইটা কিভাবে হয়? আল্লায় ফরমাইতরা, يا أيها الذين آمنوا ادخلوا في السلم كافة। ও ইমানওয়ালা অকল, পুরাপুরি ইসলামর গণ্ডির ভিতরে দাখিল অও। ولا تتبعوا خطوات الشيطان। আমি ইখানর তর্জমা করি, দুনু সুনু করিও না। যেখান আমরা করিয়ার দুনু সুনু আরি, অউখান শয়তানি। এক অক্ত নমাজ পড়িলে চাইর অক্ত না, একদিন মসজিদো আইলে আরেক দিন না, হাছা এখান মাতিলে মিছা দুখান। আল্লার কামর লাগি দুনিয়ার কুনু কাম ছাড়তাম পারি না, ধুকাবাজি, বেইমানি, বাউতাবাজি, অউ যততা করিয়ার, অউ অতার নাম দুনু সুনু, অউ দুনু সুনু অখান শয়তানি। ولا تتبعوا خطوات الشيطان, তুমি তো শয়তানর অনুসরণ করিও না। মানে আউরি দাউরি করিও না, আদা সাদামি দেখাইও না, বাউতাবাজি করিও না। আমরা সারা বাউতাবাজি অইগেছি, আল্লায় মাফ ফরমাইতা। দ্বিতীয় আওলাদ দ্বারা, আইজ আওলাদ দি কিতা চাইয়ার, এরে যেউ ফুয়া পায়, কয় এগুরে, আমি দেখি ইলকু, দোয়া করবা আমার এগুরে হাফিজানাত দিতাম, তুরা জেনারেল পড়াইয়া দিতাম। কিতা কয়? তুরা জেনারেল পড়াইয়া দিতাম, দোয়া করবা, ফুয়াগু নিয়ত করছি মাদ্রাসা পড়াইতাম। বলে, কুন দিন দিতা? বলে, জি না, তুরা জেনারেল জরুরি, জেনারেল জরুরি, তুরা না অইলে অইতো নায়। বলে, আমার এস্টিমেট এক 9 পর্যন্ত পড়াইয়া দিলাইমু। ইয়া আল্লাহ, কি লাইন পর্যন্ত নিয়া আজাইলা, বাপও লালচি, তাইনও কইতরা দেখিলাই আরো থুড়া, আরো থুড়া, আরো থুড়া, হেও লালচি, হয়তো ফাতারেদি গেছে, আর না জেনারেলদি গেছে, অতখান লইয়া আইয়ে 8, 9, 10 পর্যন্ত পড়িয়া শতো এক মানুষ এগু মাদ্রাসাত গেছে আর পড়িছে। যদি পারো তে দেখাই দিলাইও, পারো তে দেখাই দিলাইও, 10 মেট্রিক পর্যন্ত পড়িছে, আর এর মাঝে মাদ্রাসাত গিয়া হাফিজ অইয়া, আলিম অইয়া, সুন্দর অইয়া গেছে। মেট্রিক পর্যন্ত পড়িছে, আর মাদ্রাসাত আইছে হাফিজ অইয়া, আলিম অইয়া, এর বাদে গেছে। শতো এক এক মানুষ। ইতা বউত মেধাবী, বউত দিনদার পরিবার থাকিয়া ইলা মানুষ বার অইছইন। নতুবা স্কুলেদি থুড়া আস্তা দুনিয়া। স্কুল মানে আস্তা দুনিয়া, জেনারেল মানে আস্তা দুনিয়া। ইনো কুনু দিনর কুনু সম্পর্কও নাই, আস্তা দুনিয়া। ই ইলিম, অউ ইলিম, একবার মউত পর্যন্ত যুদি কুনু মানষে ইলিম, ই ইলিম অর্জন করে, দুনিয়ার ইলিম, না মাটির নিচে যাইবো, আর না আসমানর উপরে উঠিবো, না কবরো অতখান লগে যাইবো, না আল্লার সামনে যাইবো। ই ইলিম তো অতখান সারা মাটির উপরে শেষ অনো, মাটির উপরে শেষ। ই ইলিম তো অউ ইলিম, কিন্তু কোরআন আর হাদিসর যে ইলিম যেটা, দুনিয়াত কামো লাগউক না লাগউক, দুনিয়াত বেতন দেউক্কা আর না দেউক্কা, 5000 অউক আর 3000 অউক, মানষে খটিয়া খাউক্কা আর যেস্তা খাউক্কা, কাম তো শুরু অইবো মরার বাদ থাকি। কাম তো দিবো হনো, এই ইলিমে, কবরর বাদে হনো, আসমানর উপরে হনো। আমার দুস্ত অকল, বুজুর্গ অকল, ই ইলিমর ফায়দা তো অখান। আমার দুস্ত অকল, বুজুর্গ অকল, আস্তা দুনিয়া যখন, আর মানুষ একদিকে যখন মাইল অই যাইবো পুরা, ঘুরিয়া ইবায় টান দিয়া আবার আবা বউত মুশকিল। বউত, এর লাগি কইয়ার না জেনারেল পড়াইও না। অউ লাইনে জেনারেল পড়াও, যে লাইনে জেনারেল পড়াইলে মানুষ কিতা অইতো পারে, দিন থাকি হরে না। আইজ তো জেনারেল পড়িয়া দিন থাকি হরি যার, যেউ গেল দেখি, আমার দুস্ত অকল, বুজুর্গ অকল, চুল তার বেকলে, লেবাস তার বেকলে, না নমাজ আছে, না সালাম কালাম আছে, না তার ব্যবহারও ঠিক আছে, বুলে দোয়া করবা, ফুয়াওগে পরীক্ষা দের, দোয়া করবা, ফুয়াওগে পরীক্ষা দের, দি কুন ফুয়া আনো চাই, এরে আনার বাদে ইগে সালামও দে না, ইগে মুলাকাতও জানে না, ওর চেহারা বাছাই তো মুসলমান না গয়রে মুসলমান চিনা যায় না, আজিব লাগে, বালা ইমানদার ঘরানা, নমাজি মানুষ, হাবুইতা ঠিক আছে, কিন্তু চেহারা দেখিয়ালে ইহুদ নেসারার দেখা যায়। ব্যাপারটা কিতা? তুমি কিগুর লাগি দোয়া করতায়? কিতা দোয়া করতায়? ওগে যুদি তকি বাতার দিয়া সুন্দর অইয়া আইয়া, আর তুমি আলিমরে কদর বুঝিয়া সালামে কুদিয়া, "হুজুর, আমার লাগি দোয়া করবা", দুনিয়ার হকল শিয়ান্তি বুঝলো, আইএ বিএ মেট্রিক পর্যন্ত দিতো পারে, আর ইনো আইয়া সালাম কালামও জানে না, অউ ব্যবহার তার, শরম পার হে মেসাবর ধারো আইয়া, অউ পরিমাণ ফুয়ারে শিক্ষা দেরায়। আমার দুস্ত অকল, বুজুর্গ অকল, কইয়ার না জেনারেল শিক্ষা দিও না, দেও মানুষর কাতারো রাখিয়া, ওগুরে দিনদার বানাইয়া, মুসলমান বানাইয়া, আর এর বাদে মাদ্রাসা পড়াইতায় দেখান। আচ্ছা পড়াইলে বাচ্চা, না পড়াইলে বাচ্চা, কিন্তু মুমিন বানাইতে লাগবো, মুসলমান বানাইতে লাগবো। কিয়ামতর দিন দায়ী মার বাপ বনবায়, এগু মুমিন অইছে না, মুসলমান অইছে না, কিতার লাগি অইলো না, ইখানর জবাব দেওয়া লাগবো, জবাব দেওয়া লাগবো। আব মাদ্রাসা পড়ানি ইখান তো আলা দরজা, হাফিজ বানাইলায়, আলিম বানাইলায়, দিনর দায়ী বানাইলায়, দিনর মুহাফিজ বানাইলায়, হ্যাঁ, ইতা কার কাম? অউ তো মুসলমান অকলর কাম। মুসলমানে আওলাদ দি দুনিয়া চার, হে সুখে খাইতো, হে সুখে খাইতো অখান চার। হালাকে দৌরে সাহাবা, আওলাদ লাগে, আওলাদ লাগে, আওলাদ লাগে, ছেলে লাগে, মেয়ে লাগে, এর কারণটা কি? সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইনে আল্লার দরবারো খুজিতা, "আল্লাহ, আমারে ছেলে সন্তান দেও, আয় আল্লাহ রব্বুল আলামিন, আমারে মেয়ে সন্তান দেও।" কিতার লাগিয়া? "আয় আল্লাহ, আমি যুদি মেয়ে সন্তানর বাবা হই," নবীজিয়ে ফরমাইছইন, "মেয়ে সন্তানের বাবা অকল জন্নতি। আমি চাই মেয়ে ফালিয়া মুমিনা বানাইয়া বালা একজন স্বামীর হাতো তুলিয়া দিমু, আর এই মেয়ের কারণে আমি বাবা জন্নতি বনিয়া যাইমু।" সুবহানাল্লাহ। আরে বাবা, মেয়ে পাইতা, মেয়ে অকলর বাবা অইতা, কিতার লাগি? মেয়ে অকল পাইলে আর মেয়ের বাবা অইলে মেয়ের বাবা অটোমেটিক জন্নতি বনি যাইন। তে আমি মেয়ের অকলর কারণে জন্নতো যাইমু গিয়া। ও আল্লাহ, আমারে ছেলে দেও, কিতার লাগিয়া? আয় আল্লাহ, যুদি একজন ছেলে দেও, তাইলে ইগুরে বড় বানাইয়া, ফালিয়া বড় বানাইয়া, আয় আল্লাহ, ইগুরে আমি দিনর মুজাহিদ বানাইমু, যুদ্ধার্থী বানাইমু, দিনর দায়ী বানাইমু, মুবল্লিগ বানাইমু। আয় আল্লাহ রব্বুল আলামিন, আর অউ ছেলের কারণে আমি বাবা, আমি মা জন্নতি বনিয়া যাইমু। সুবহানাল্লাহ। বরং সাহাবায়ে কেরাম অকলর দিলো তলা, আমার ছোট্ট ছেলে হউক না কেন, এর বাদে যুদি দিনর রাস্তাত গিয়া আমার ছেলেটা শহীদ হয়ে যায়, তাইলে আমি মা, আমি বাবা, কাল কিয়ামতর দিন একজন শহীদর মা অইয়া, একজন শহীদর বাবা অইয়া আল্লার দরবার আমি খাড়া অইমু। সুবহানাল্লাহ। আইজ কিতা, ইখান মনেও নাই, লে আমার ফুয়া আল্লায় দিছইন, ফুড়ি আল্লায় দিছইন, অতা দিনদার অউক্কা, আর অতার বায় চাইয়া আল্লায় কাল কিয়ামতর দিন আমারে ছাড়ি দিতা। ইখান কেউর, ই কিয়ামত এখান, মরা এখান, বেহেস্ত এখান, দুজখ এখান, ইতা ফাউরা, ফাউরা, ফাউরার উপরে ফাউরা অইগেছে গিয়া। হালাকে আখিরত সামনে থাকতো ইমানদারর, আইজ ইমানদারে আখিরত ফাউরি লাইছে। দেখো, একজন সাহাবিয়া, নবীর পক্ষ থাকি যুদ্ধর এলান হয়, ও আমার সাহাবায়ে কেরাম অকল কুথায়? আও তাড়াতাড়ি, জেহাদর তৈয়ারি করো। নবীজির জমানাত যুদ্ধর প্রস্তুতি করো।" সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন এই যুদ্ধর প্রস্তুতি করতরা। এই সময়র মধ্যে একজন মহিলা, তান স্বামীও এক যুদ্ধর মধ্যে মারা গেছইন, ছোট্ট একটা বাচ্চা তান কুলর মাঝে, ছোট্ট বাচ্চা, তান মনর মধ্যে আইলো, আইজ রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পক্ষ থাকিয়া এই এলান অইলো, যুদ্ধর মধ্যে যাওয়া অইতো। আমার তো কুনু বড় ছেলে সন্তান নাই, আমার তো স্বামীও নাই, এই নবীর হুকুমরে পালন করি কিলা? হায় হায়, যুদি আমার কাছে আমার কুনু বড় ছেলে সন্তান থাকতা, তা অইলে এই ছেলেরে আমি যুদ্ধর মধ্যে দিতাম, আর এগু গিয়া শহীদ অইতো, আর আমি কাইল কিয়ামতর দিন একজন শহীদর মা অইয়া আল্লার দরবারো যাইতাম। অখান মনো লইয়া, অউ ছোট্ট বাচ্চা লইয়া নবীর খিদমতো হাজিরি দিছইন গিয়া। কইতরা, "ইয়া রাসূলুল্লাহ, আমার ই বাচ্চাগুতারে আপনে সমঝউক্কা, জেহাদর তশকিল করতরা, অগুর নাম লেখউক্কা।" নবীজি ফরমাইলা, "আমার লগে মজাক কররায়নি?" বলে, "জি না ইয়া রাসূলুল্লাহ, মজাক করিয়ার না।" বলে, "তে ই বাচ্চা কিতার লাগি লইয়া আইলায়?" এই সাহাবিয়ে ফরমাইন, "জানি আমি ইয়া রাসূলুল্লাহ, আমার ই বাচ্চাটায় তার হাত লড়াইতো পারের না, তার পাও লড়াইতো পারের না, হে তার খানিও খাইতো পারে না, হে তার বুঝো চলতো পারে না, কিন্তু ইয়া রাসূলুল্লাহ, আমার কাছে তো বড় কুনু ছেলে সন্তান নাই, এই ছেলেরে আমি দিতাম, আর অগু শহীদ অইতো, আর আমি শহীদর মা অইতাম। জানি ইয়া রাসূলুল্লাহ, এর বাওজুদও এই বাচ্চাটা আমি লইয়া আইলাম। ইয়া রাসূলুল্লাহ, আপনার সাহাবায়ে কেরাম অকলর মধ্যে থাকি যারাউ যুদ্ধর মধ্যে যাইবা, তারার টাইনে আমার ই বাচ্চারে সমঝাইয়া দিবা, আর তারা আমার বাচ্চার এই পাওর মাঝে ধরবা, আর এগুরে ঢাল হিসাবে ব্যবহার করবা। যখন কুনু তীর তলোয়ারর ওয়ার অইয়া আসবো, আমার বাচ্চা দিয়া আড়িবা, আমার বাচ্চা জখমওয়ালা অইবো, আর আমার বাচ্চা শহীদ অইবো, যাতে কাইল কিয়ামতর দিন আমি আল্লাহ রাব্বুল আলামিনর কাছে কইতাম পারি, 'ও আমার আল্লাহ, ও আমার আল্লাহ, আমার এক বাচ্চা দিছলায়, অগু আপনার রাস্তাত শহীদ করছি।' সুবহানাল্লাহ। অতা আছলো সাহাবার জমানাত, আইজ ইতা নাই, আইজ ইতা নাই। এরলাগি আমার দুস্ত অকল, বুজুর্গ অকল, যে বাচ্চাইন্তরে দিনদার বানানি, আর কোরআনর দায়ী বানানি, আর আলিম বানানি, আর দিনর মুহাফিজ বানানি, যুদি বাঁচতায় চাও, তাইলে একান্ত দরকার। সময় তো নাই, আর ই মৌজু বড় ওসি, বড় কুশাদা, বউত লাম্বা, মাতলে তো আবো ঘন্টা 2 ঘন্টা মাতার বাদে কিছু মাত অকল বুঝে লইবো। ই কম সময়র ভিতরে আল্লাহ পাকে যা কথা অকল কওয়ার তৌফিক দিলা, ইশারাতান আমি মাতিছি, আল্লাহ পাকে আমারে আপনারারে সবরে বুঝার তৌফিক দিতা, আমলর জুকা কথা অকল যেখান কইলাম, আল্লায় আমলর তৌফিক দিতা। কউক্কা আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. اللهم إنا نشهدك أنت الله، لا إله إلا أنت، أنت الأحد الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم اغفر وارحم واهدنا السبيل الأقوم. اللهم اغفر وارحم وتجاوز عما تعلم، إنك أنت الأعز الأكرم. اللهم وبنورك اهتدينا، وبك أصبحنا وأمسينا، ذنوبنا بين يديك، نستغفرك ونتوب إليك. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আয় আল্লাহ, আজকের এই মজমারে আপনে কবুল ফরমাও, হাজিরিনরে মাফ ফরমাও। আয় আল্লাহ, দিলর জায়েজ মাকাসিদরে পুরা ফরমাও। ইয়া রাব্বাল আলামিন, জিন্দেগির সাইয়্যাতরে হাসানাত দি মুবাদ্দল ফরমাও। ইয়া আল্লাহ, যা কইলাম আমলর তৌফিক নসিব ফরমাও। ইয়া আল্লাহ, এই মাদ্রাসাখানতারে কবুল ফরমাও। আয় আল্লাহ, এই মাদ্রাসার আসাতিজা অকলরে কবুল ফরমাও। আয় আল্লাহ, বাচ্চাইন্তরে, তলাবা অকলরে কবুল ফরমাও। আয় আল্লাহ, এই মাদ্রাসার জরুরিয়াতরে আপনার গায়েব তনে পুরা ফরমাও। এই মাদ্রাসার এক এক তালেবরে জেহনে জকি, ফেহমে কামিল আতা ফরমাও। ইয়া রাব্বাল আলামিন, এই মাদ্রাসার কমিটির ভাইয়াইন, সেক্রেটারি, প্রেসিডেন্ট সহ সদস্য অকলরে কবুল ফরমাও। আয় আল্লাহ, এই মাদ্রাসার প্রতি খৈরখাহ, আয় আল্লাহ, করনেওয়ালা, আয় আল্লাহ, নেক নজর রাখনেওয়ালা, সাহায্য করনেওয়ালা, আয় আল্লাহ, নুসরত ইমদাদ করনেওয়ালা অকলরে কবুল ফরমাও। আয় আল্লাহ, এই মাদ্রাসাত থাকি, আয় আল্লাহ, ভালা ভালা হুফফাজ অকল তৈয়ার ফরমাও। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, দীর্ঘদিন থাকি খেদমত করিয়া আইতরা, আয় আল্লাহ, আমার কারি সাব উস্তাদ অকলর লগর, আয় আল্লাহ, ইয়া আরহামার আরহামার রাহিমিন, তান খিদমাতরে কবুল ফরমাও। আয় আল্লাহ, জান তুন এই মেহনতরে কবুল ফরমাও। ইয়া আরহামার রাহিমিন, আল্লাহ, আমরার মুর্দেগানরে মাফ ফরমাও, জিন্দেগানরে নেক আমলর তৌফিক কান্তা দিলাও। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, একবারে মাথার উপরে রমাদানুল মুবারকর মাস রে আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, রমজানর হকরে আদায় করার তৌফিক কান্তা দিও। ইয়া রাব্বাল আলামিন, আয় আল্লাহ, আর এক এক রোজার এহতেমাম করিয়া, আয় আল্লাহ, রমজান মাসর আজমত দিলর মধ্যে লইয়া, আয় আল্লাহ, এক এক রোজারে আদায় করার তৌফিক কান্তা দিও আল্লাহ। ইয়া আল্লাহ, রমজানর মধ্যে বেশি বেশি করি আল্লাহ, আমরারে ইবাদতর তৌফিক কান্তা দিও। আয় আল্লাহ, তিলাওয়াতে কোরআনে, কোরআনে পাক থাকিয়া, আয় আল্লাহ, তসবিহাত থাকিয়া, আয় আল্লাহ, বেশি বেশি করি নামাজ ফরাইজ আর নওয়াফিল বেশি বেশি করি আল্লাহ পড়ার আমরারে তৌফিক কান্তা দিও। ইয়া রাব্বাল আলামিন, আয় আল্লাহ, এই রমজান শরীফো যত মানুষরে মাফ করি দিবায়, আল্লাহ, এর লগে আমরা গুনাহগার অকলরেও মাফ কান্তা করি দিও। আল্লাহ, আমরার মুর্দেগানরে মাফ করি দিও। আল্লাহ, আমরার জিন্দেগানরে মাফ কান্তা করি দিও। ইয়া আরহামার রাহিমিন, আল্লাহ, আমরার ওয়ালিদাইনরে মাফ ফরমাও। আয় আল্লাহ, আমরার ওয়ালিদাইনরে মাফ ফরমাও। আমরার আসাতিজা অকলরে মাফ ফরমাও। সহি সালিম হিসাবে আল্লাহ, পুরা রমজান আমরারে জিন্দা রাখাইয়া, সিহত সালামতর সাথে রাখিয়া, এক এক রোজারে আল্লাহ, আয় আল্লাহ, পুরাপুরি ভাবে আদায় করার তৌফিক কান্তা দিও। اللهم بارك لنا في رجب وشعبان. اللهم بارك لنا في رجب وشعبان وبلغنا رمضان، وبلغنا رمضان، وبلغنا رمضان. ইয়া আরহামার রাহিমিন, আয় আল্লাহ, এই মজলিসর খবর সোনার মদিনাত পৌঁছাও। আয় আল্লাহ, এই মজলিসরে আফরাদ দ্বারা, মজমুয়া দ্বারা ভরপুর করি দিয়া, এই অত এলাকার মুসলমান অকলরে, আয় আল্লাহ, দিনর কথা অকল থাকি মুস্তাফিজ অওয়ার তৌফিক কান্তা দিলাও। আয় আল্লাহ, আমরার পক্ষ থাকিয়া অসংখ্য দুরুদ আর সালাম সোনার নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায় আতহারে পৌঁছাইয়া দিলাও। আয় আল্লাহ, নবীজির খাতিরে আমরার দোয়া কান্তা আল্লাহ, আপনে কবুল মঞ্জুর ফরমাও। اللهم إنا نسألك من خير ما سألك منه نبيك وعبدك محمد صلى الله عليه وسلم، ونعوذ بك من شر ما استعاذك منه نبيك وعبدك محمد صلى الله عليه وسلم، وأنت المستعان وعليك البلاغ، ولا حول ولا قوة إلا بالله العلي العظيم. يا خير المعطين، يا خير المسؤولين، أجب دعوتنا يا مجيب الداعين، بلغ عنا صلاتنا وسلامنا إلى روضة الشريفة عليه الصلاة.